เอา คันพระเอกเฮาพร้อมแล้วนะครับ ถือบาตรออกมาหน้าฮ้านเด้อ นะครับ เอาให้พระเอกไทยเฮาเว้าเรื่องศีลเรื่องทานสู่พี่สู่น้องฟังซะก่อน สำหรับ ออกไปหลายๆ ลูกหลานมันจั่งสิได้หลายๆ ปีหน้าสิได้มาอีก มื้อนี้เป็นการทำบุญ คันเป็นการทำบุญ ฮะ บ่ คันมีบาตร เอามาให้อีกเทิงฮ้านนี่เด้อ โอ้ย เทิงฮ้าน ถุงหมูหิ้วก็ได้บ่ เอาพี่ พระเอก เอาลงมาทางพี่เฮา เอาลงฮ้านสิหัวหน้า เจ้า ว่าละสุดสิบ่แตกใส่เบิ่งว่า ยืนเอาเด้อ นั่งเด้อ เอาพี่น้อง วันนี้การทำบุญแล้วก็ย่อมมีการทานนะครับ ทานมีหลายทาน ทานหยังจั่งสิได้ผลาญหลาย ผู้ข้าขออนุญาตบอกสู่พี่สู่น้องฟังก็แล้วกันครับ นี่ล่ะแม่เอ๋ย ที่มันลอดตาช้าง หากมันลอดตาเณร โตบ่เห็นอย่าอวดว่าโตฮู้ สิเอาหยังมาสู้ เห็นเสือจั่งแหลมหอก บอกแล้วตั๋ว บอกให้เตรียมท่องไว้ก็ไปก่อน เจ้าสิมัวแต่จร เจ้าเล่นดอกเพลงไทย หมดสมัยแล้ว โอ้ย หามุนเขา เดี๋ยวนี้ฝูงคนเฒ่า ฟังเอาผู้ใดผ่าน อานิสงส์การทาน คงได้สัมผัสไว้ สินำให้บอกสู่ฟัง นึ่งเพิ่นตั้งศัพท์ว่า ปริโยค ผู้ใดทำทานเผยแผ่ยายในการให้ ลงได้บ่ล่ะ บ่แตกใส่เพิ่นบ่เนาะ เฮาก็ได้ นึ่งเพิ่นตั้งศัพท์ว่าปริโยค ผู้ใดทำทานเผยแผ่ยายในการให้ ย่อม โอ้ย ย่อมเป็นที่รักใคร่ของบุคคลส่วนมาก สอง กิตติศัพท์โลก เกียรติคุณว่าสิคุณคนรวมคนหา สาม วิสาโท สิเป็นผู้แก้วกล้าในหมู่บริษัท สี่ อสัมมุลโห สิเป็นคนบ่ลดตายชาติสิมาไม่หา ห้า เมื่อสุจริตไทยแล้ว อาจสิพาลงสวรรค์ขอให้ห้องสุขภาพโลกดวง ถูกคนไม่ดี ข่าวได้ข่าวเวลาข่าว เช่นอย่างพระในสัตว์เดรัจฉานก็ย่อมมีผลคำ บุญสินำมาโยสู่เอาสาเงิน นึ่งเพิ่นว่าหาดูเงินไว้เพิ่นมาแน่นอน เป็นบ้านบ่ตาย สอง บ่เป็นคนขี้ร้าย สุภาพคนบ้านนา ผลพระราศีลำโล ซอยอยู่น้ำหลังคำ สาม เว้นจากการเจ็บไข้ ความสบายหลายมาก บ่มีอยากอยู่ซ้ำ แล่นเศร้ากันเขา สี่ กำลังเป็นสิบ่ถูก เป็นเงินนำภาษา ความกล้าหาญและกำลัง ประกอบกันทั้งสองกัน หามีปัญญาลง เกินคนพันฉลาด อย่างละร้อยสาสม จำไว้บ่พอตา คือปัญจมหาบริจาคนี้ก็มีอยู่หน้าศรัทธาใหญ่สูงสุด เพิ่นยังว่าอุตตโมทาน ตโมทาน ห้าประการแม่นทำได้ คือหยังแน่ว่าติแม่ คือหนึ่ง อังคะบริจาคะ คือให้อวัยวะส่วนใดส่วนหนึ่งออกเป็นทาน สอง ฐานะบริจาคะ คือให้ทรัพย์เป็นทาน สาม บุตรบริจาคะ คือให้บุตรเป็นทาน สี่ ภริยาบริจาคะ คือให้เมียเป็นทาน ฟังเด้อผู้ใดสิทานเมีย ห้า ชีวิตบริจาคะ คือให้ชีวิตเป็นทาน องค์พระศาสดาจารย์ เพิ่นได้ทานเอามาแล้ว สมัยโพธิญาณแก้วโคดมไสสา เกิดเป็นช้างเพิ่นทานงา เกิดเป็นปลาเพิ่นทานเนื้อ เมียก็ทานอีกซ้ำ ประสงค์ตั้งรอบต่อบุญ เพราะว่าชาติหน้าพุ้นหวังต่อโพธิญาณ เลยได้สำเร็จหมดสู่ประการสังกา ปรารถนาเป็นแก้วโคดมบ่มฟัง ทานลวดหนังและเนื้อ เป็นข้าวกระต่ายคำ จนได้บรรลุล้ำเป็นศาสดา จันตัวล้นส่วนเกิดสองฉันหลุดออก จันทั้งธรรมลูกยิ่งเห็นยิ่ง จัดเอาของ ลำตลกอะไรแม่ มาแสดงหาอย่าง มียูทูบ เขาจะทานลำตลกเบา ต่อไป คือบุพเพนุสติญาณ เพิ่นละ ลึกชาติได้แต่เวียนเกิดหรือตาย หลายอาณาสงไขยดอกท่องเที่ยวในพื้น ผู้ว่าสงสารนี้ เศร้าไหมปะ ผู้ว่าสงสารนี้เวียนตายเวียนเกิด บ่แม่นของแน่แท้แล้วฮู้ดอกผู้อัน เพราะฉะนั้นเพิ่นจั่งเทศนาสอน มวลนี้ก่อนหลานโลน คนเฮาสมัยนี้ ถือประเพณีไว้ ให้เฮาได้สืบต่อ รักษามูลเนาะขอไว้ บ่มีใดดอกเสื่อมสูญ บ่มีใดดอกเสื่อมสูญ ผู้ฟังเอ้ย โอ้ยหนอ โอ้ย เอา อวยทางกาฬสินธุ์สารคามนะครับอาจารย์ อนุโมทนาสาธุให้พ่อแม่นะครับ ร่วมไปในบุญไปในกุศลกับลูกหลาน ผู้ละ 5 บาท 10 บาท แล้วแต่ศรัทธา ที่ผมบอกเด้อ ทุกท่านมา 5 บาท กลับไป 5 ล้าน พอแล้ว เข้าไปส่งคุณไหม 100 บาท กลับไป 100 ล้าน อาจารย์ปล่อยเปลี่ยนให้ผมเด้อ พี่น้องนะครับ อนุโมทนาสาธุนำพ่อแม่สุขุสุขคนนะครับ สำหรับค่ำคืนมื้อนี้ พี่น้องที่ต่อยอดบุญต่อยอดกุศลกับลูกหลาน เงินทุกๆบาททุกสตางค์ที่ลูกหลาน อันนี้ไทยนครดูแต่อีสานนครศรีจนจำเรื่องได้ละ นำกันเด้อนะครับ ได้คืนไปแล้วครับ แฟน แฟน เอ่ย แฟน แฟน เอ่ย แล้วอมละรวย ว่ามักอาละรวยผู้ข้าเสกเด้อ สิแฟน แล้วสิเป่าไปตามลม อมคาถาเล่มทอง ของสัมมาพระโคดมเอ๋ย สิจมบ่แน่ ทันมนตา ห้าทางจงสิ้นลิ้นห้องกาลาเวท เสกมนต์ขังใส่ผู้เฒ่า ฮอดยามเศร้ายาสันติ ฟังแล้วมีเด้อ เป็นหนึ่งเที่ยวมาปัญญา อ้อ พุทโธสิมาเลสิบอกโกง ขันผู้เมตตัง เทเทพวันจังลังเอง คุณผู้ฟังยังเอาอ่วง นับปิดโตโปปิดดัง ปิดทวารทางเก่า ยังเอาดอนจนแจง โอ้ และพวกแม่ป้าพรองค์เอ๋ย หากทั้งสาวและสาวน้อย มาฟังเอ๋ย คอยคิดถึง ลืมฮอดหนึ่งคน